新的消息，這是超微的董事長蘇姿豐，這禮拜來咱台灣訪問。伊昨昏參加台灣公司舉辦的創新日的活動，針對媒體提問，伊是表示，伊感覺這逝來到台灣，感覺真好。 Hey Lisa, how's your visit in Taiwan? It's fantastic. It was a great week. Have you missed the food? The food is wonderful. 蘇姿豐佇昨下晡是參加超微的創新日的活動，有接受媒體訪問。伊講人工智慧閣佇發展的階段，毋過伊嘛講未來5年至10年會快速發展。伊佮台灣團隊開會的時，有提著一包印有伊相片的超大包的乖乖，誠醒目。啊若蘇姿豐來台灣，唯一的公開行程是伊今仔日下晡會去參加陽明交通大學頒名譽博士的學位予伊。了後，伊就飛去日本結束行程。美國參議院18同意通過台美21世紀的貿易倡議投批協定的實施法案，紲落來就會交予美國總統拜登簽署，了後就會生效。咱行政院長陳建仁是表示感謝，嘛強調這个協定會當替台美的未來拍好基礎。美國參議院十八佇6月眾議院了後，嘛一致通過美台21世紀貿易倡議投批協定實施法案。法案正式送出國會了後，會交予美國總統拜登簽署了後生效。行政院長陳建仁講，這个協定生效了後，台美經貿往來會有法律效力，這嘛是未來討論完整貿易協定的基礎。台美貿易協議的倡議當中呢，啊，我們來加強啊這個關稅以及通關的便捷化呢，啊，貿易的便捷化，實際上就是希望啊能夠啊使得啊台美的貿易上啊都能夠啊互惠。台美貿易投批協定包括關務行政、佮貿易便捷化、好的法制作業、服務業國內規章、反食錢、中小企業這五項議題。毋過在野黨立委批評講，報告內底無看著具體效益佮損失的評估，嘛無關鍵的關稅優惠。台美敢是會向 FTA 閣較進一步，猶愛確認。 FTA 重要重點兩大重點，第一個市場准入，請問台美倡議有沒有讓台灣可以多一點進去美國市場？沒有。我們樂見台美關係的實質推動，但是也不要言過其實哈。那台美另外一个焦點，就是前美國總統川普頂日批評台灣，共美國半導體業的工課搶去。針對這點，經濟部長王美花回應講，半導體產業的繁榮佮進步，是靠真濟國家濟濟年來合作。那台美一直互相攏是重要的同伴。半導體是一個非常複雜、多元的一個供應鏈的關係。那事實上，不同的國家扮演不同的角色。那美國在先進的 IC 設計，甚至設備，都佔有全球這個啊最重要的地位。我想，我們是美國的夥伴，不是一個對立的關係。王美花強調講，台灣半導體產業的客戶主要攏是為美國來的，這嘛是按怎美國真歡迎台積電去美國設廠，雙方密切合作，才會當促成這馬半導體業的發展。記者綜合報道。繼續。